남행열차, 비에 젖은 약속. 하늘이 낮게 내려앉은 익산역 플랫폼. 눅눅한 공기 사이로 매캐한 철길 냄새가 섞여들었다. 정말 가야만 하니? 서연의 목소리는 빗소리에 섞여 가늘게 떨렸다. 정우는 대답 대신 그녀의 젖은 어깨를 가만히 감싸주었다. 그의 손은 따뜻했지만 서연은 그 온기가 곧 사라질 환상처럼 느껴졌다. 멀리서 육중한 바퀴 소리를 내며 목포행 남행열차가 들어오고 있었다. 전광판에는 비 내리는 호남선이라는 글자가 흐릿하게 번졌다. 금방 올게. 서울에서 자리 잡으면 제일 먼저 너 부를 테니까. 정우의 말은 비어있는 약속처럼 공허하게 흩어졌다. 열차 문이 열리고 사람들은 열차 안으로 들어가기 시작했다. 정우가 계단을 오르다 멈춰서서 뒤를 돌아보았다. 빗줄기는 그들 사이를 장막처럼 가로막았다. 열차가 서서히 움직였다. 서연은 빗속을 달렸다. 멀어지는 열차 창문 너머로 정우의 실루엣이 보였다. 그녀는 목이 터져라 외쳤지만 기적 소리에 묻혀버렸다. 비 내리는 호남선 남행열차는 그렇게 서연의 청춘과 사랑을 싣고 안개 너머로 사라졌다. 그로부터 10년이 흘렀다. 서연은 여전히 그 역 근처 작은 찻집을 운영하고 있었다. 비가 오는 날이면 그녀는 유독 김수희의 남행열차를 틀어두곤 했다. 사람들은 그 노래를 신나게 따라 부르며 젓가락 장단을 맞췄지만 서연에게 그 가사는 절절한 통곡이었다. 비 내리는 호남선 남행열차에 흔들리는 차창 너머로 가사 한 구절 한 구절이 가슴에 박혔다. 정우에게선 첫 해의 편지 2통이 왔고 그 뒤론 소식이 끊겼다. 사람들은 그가 서울에서 성공해서 장가를 갔느니 혹은 사고를 당했느니 수군거렸지만 서연은 믿지 않았다. 아니, 믿고 싶지 않았다. 그녀는 매일 저녁 마지막 남행열차가 도착하는 시간에 맞춰 역 플랫폼으로 향했다. 비가 오나 눈이 오나 그녀의 시선은 언제나 멀리서 다가오는 2개의 전조등에 고정되어 있었다. 그녀의 시간은 10년 전 그날 빗속의 플랫폼에 멈춰 있었다. 유난히 비가 억수같이 쏟아지던 어느 가을 밤이었다. 찻집 손님들이 다 돌아가고 서연은 젖은 우산을 들고 습관처럼 역으로 향했다. 열차는 연착되어 밤늦게야 플랫폼에 들어섰다. 사람들이 하나둘 내리고 플랫폼은 다시 고요해졌다. 서연이 체념한 듯 몸을 돌리려던 찰나 저 멀리 개찰구 앞에 멈춰 선 한 남자가 보였다. 그는 지팡이에 몸을 의지한 채 한쪽 다리를 약간 절며 서 있었다. 서연의 심장이 멎는 듯 했다. 낡은 외코트, 비에 젖어 헝클어진 머리카락, 세월의 풍파를 정면으로 맞은 듯한 그 얼굴은 분명 정우였다. 정우 씨? 남자가 고개를 들었다. 그의 눈에는 회한과 미안함, 그리고 10년을 참아온 그리움이 가득 고여 있었다. 서연아. 너무 늦었지. 정우는 서울로 가자마자 공사장에서 사고를 당했었다고 했다. 평생 불구가 될지도 모른다는 절망감에 그녀의 앞길을 막고 싶지 않아 소식을 끊었다고. 하지만 비가 오는 날이면 그날의 호남선 열차가 꿈에 나타나 잠을 이룰 수 없었노라고 그는 무너지듯 고백했다. 서연은 말없이 다가가 정우를 꼭 껴안았다. 그의 젖은 옷에서 차가운 빗물 냄새와 고단한 삶의 냄새가 났다. 하지만 그녀에겐 그 무엇보다 포근한 향기였다. 바보 같아요. 그냥 돌아오지. 비 맞는 게 얼마나 싫은데 왜 이제야 와요. 두 사람은 빗속에서 한참을 울었다. 10년 전의 이별이 씻겨 내려가듯 거센 빗줄기가 두 사람을 감싸 안았다. 다음 날 서연의 찻집에는 평소보다 더 크게 남행열차가 울려 퍼졌다. 이전까지는 슬픈 이별의 노래였지만 오늘만큼은 새로운 시작을 축복하는 행진곡처럼 들렸다. 카운터 안쪽 정우가 서투른 솜씨로 찻잔을 닦고 있었고 서연은 환한 미소를 지으며 손님을 맞이했다. 비 내리는 호남선은 누군가를 떠나보내는 열차이기도 하지만 결국 사랑하는 이를 다시 데려다주는 약속의 통로였다.
창밖에는 여전히 비가 내리고 있었지만 두 사람의 마음속에는 눈부신 햇살이 빛나고 있었다. 재회의 눈물도 잠시 찻집의 작은 방에서 정우는 그동안 숨겨왔던 이야기를 꺼냈습니다. 사고로 다리를 다친 뒤 정우를 가장 괴롭힌 것은 신체적 고통보다 서연에게 짐이 될지도 모른다는 공포였습니다. 하지만 빗소리만 들리면 떠오르는 그녀의 얼굴이 그를 다시 일으켜 세웠습니다. 그곳에서 죽으려다 생각했어. 내 다리는 망가졌어도 내 머리와 가슴은 살아있다고. 너에게 어울리는 남자가 되어 돌아가겠다고 결심했지. 정우는 고시촌의 좁은 방에서 신음하며 책과 씨름했습니다. 밤마다 통증이 밀려오면 그녀의 이름을 부르며 버텼습니다. 그리고 마침내 불가능할 것 같았던 사법고시 패스 소식이 들려왔습니다. 정우가 지팡이를 짚고 돌아온 것은 초라한 모습으로 동정을 받기 위해서가 아니라 이제는 그녀를 지켜줄 수 있는 당당한 검사가 되어 데리러 온 것이었습니다. 몇 달 후 익산역에는 다시 남행열차가 아닌 서울행 상행선이 들어왔습니다. 정우는 말끔한 정장 차림으로 서연의 손을 잡고 열차에 올랐습니다. 서울 법조타운의 관사로 이사하던 날 서연은 믿기지 않는 듯 집안 곳곳을 살폈습니다. 정우의 서재에는 낡고 해진 법전들이 빼곡했고 그 사이사이에 서연이 보냈던 오래된 편지들이 정성스럽게 꽂혀 있었습니다. 이걸 다 보면서 견딘 거예요? 그 모진 시간을 혼자서? 서연의 물음에 정우는 말없이 미소 지으며 그녀를 안아주었습니다. 이제 서연은 비 내리는 날 플랫폼에서 떨던 시골 처녀가 아니었습니다. 정의를 수호하는 냉철한 검사 정우를 가장 따뜻하게 품어주는 검사의 아내로서 그녀의 새로운 삶이 시작되었습니다. 어느덧 정우는 유능한 검사로 이름을 날리게 되었습니다. 비가 내리는 어느 오후 서연은 정우의 사무실을 깜짝 방문했습니다. 법복을 입고 엄숙한 표정으로 서류를 검토하는 정우의 모습은 서연이 알던 옛날의 그 청년이 아니었습니다. 어려운 약자들의 사정을 귀담아 듣고 추상 같은 카리스마로 법정을 압도하는 정우의 뒷모습을 보며 서연은 깊은 감탄에 빠졌습니다. 내 남자가 저토록 강하고 멋진 사람이었다니. 그 깊은 절망을 이겨내고 이 자리까지 오다니. 퇴근길 두 사람은 서울의 야경이 내려다 보이는 창가에 앉았습니다. 밖에는 여전히 비가 내리고 있었지만 이제 두 사람에게 빗소리는 이별의 전주곡이 아닌 감미로운 배경음악이었습니다. 정우가 서연의 손목에 영롱한 팔찌를 채워주며 말했습니다. 서연아, 비 내리는 호남선에서 널 두고 떠났던 날부터 지금까지 내 마음속엔 늘 너뿐이었어. 이제 비가 와도 춥지 않게 내가 내 우산이 되어줄게. 서연은 정우의 가슴에 머리를 기대며 속삭였습니다. 당신 정말 대단해요. 내 남편이 되어줘서 포기하지 않고 돌아와줘서 고마워요. 호남선 열차의 기적 소리가 아스라이 들려오는 듯한 밤, 비 내리는 호남선의 슬픈 전설은 두 사람의 눈부신 행복으로 완벽한 마침표를 찍었습니다.